어젯밤에 이준석 후보와 단일화를 하기 위해서 후보님께서 직접 국회에 늦은 시간에 찾아가시기도 하셨지만 못 만났잖아요. 네. 오늘 당 지도부에서 네. 단일화는 이제 최종 끝났다 이런 얘기가 나왔는데 정말 끝난 겁니까? 이준석 후보와 단일화는? 지금 또 계속 이야기가 왔다 갔다 하고 있는데 예. 그런데 이게 뭐 굉장히 시시각각 바뀌니까 뭐 간단하게 말씀드릴 수는 없습니다만 저는 마지막까지도 희망을 잃지 않고 적극적으로 노력을 계속하겠습니다. 본투표 직전까지 단일화를 위해서 시도하시겠다라는 말씀이십니까? 물론입니다. 계속 하고 있고 또 계속 할 것입니다. 만약에 단일화가 된다면 이준석 후보에게는 국정 운영을 함께 하자라는 제안을 하실 계획도 있으십니까? 그거는 물론입니다. 국정만이 아니라 우선은 당부터 또 원래 우리 당 대표를 했지 않습니까? 당부터 같이 또 운영을 하고 국정도 같이 하고 미래도 같이 설계하는 그런 좋은 관계가 됐으면 좋겠습니다. 네. 이준석 후보가 기자회견에서 김문수 후보로는 이 집에 못 이긴다 이런 발언도 했었는데 후보님 어떻게 생각하십니까? 거꾸로 이준석 후보께서 이길 수 있다 이것만 보여주시면 제가 따라가겠는데 그건 더 못 보여주고 있잖아요. 저보다도 뭐 워낙 부족하기 때문에 제가 양보를 하고 싶어도 더 안 되는 쪽으로 양보할 수는 없죠. 어제 이준석 후보가 전화를 안 받는다 이런 말씀도 하셨잖아요. 네. 혹시 전화 통화는 하셨습니까? 뭐 전화도 아예 딱 끊어놓고 받지도 안 하고 또 만나지도 않고. 혹시 이준석 후보를 만나기 위해 이준석 후보 집까지 찾아가실 용의도 있으십니까? 뭐 집이 어디 있는지 이런 거 알게 되면 제가 당연히 찾아가는데 이 또 소재 자체가 불명확한데 찾아다닐 수는 없겠죠. 어제는 의원회관에 가서 이준석 후보의 사무실도 가보고 또 그 옆에 천하람 의원회관 사무실도 가봤는데 다 못 만났습니다. 그 다음에는 행방을 잘 몰라서 어디 있는지 몰라서 못했습니다. 혹시 저희가 이준석 후보의 행방을 알면 알려드려도 되겠습니까? 좋습니다. 알려주시면 제가 한번 시도해 보겠습니다. 알려드리겠습니다. 네. 그러면 소재가 파악이 안 되니까 영상 편지라도 짧게 부탁드려도 될까요? 예, 우리 이준석 후보님 정말 지금은 대한민국이 괴물, 방탄, 독재 국가로 가느냐, 총통제로 가느냐, 아니면 민주주의를 유지할 수 있느냐 갈림길에 있습니다. 너무 심각한 이때 민주주의를 사랑하시는 이준석 우리 후보께서 우리가 뭉쳐서 이겨야 되지 않겠습니까? 그래서 우리가 반드시 뭉쳐서 이겨서 민주주의를 지켜내고 국민들이 방탄, 괴물, 독재 국가에 살지 않도록 꼭 좀 큰 결단을 내려주시면 감사하겠습니다.